అండ్ దెన్ మళ్ళీ ఇంకొక డంప్స్టర్స్కి యాడ్ చేస్తూ సందీప్ కిషన్ ఈస్ బ్యాక్. కరికాల ఆ మ్యాజికల్ వరల్డ్ అదైతే లిటరల్లీ నేను చూసి ఫస్ట్ ఆఫ్ ఆల్ ఇదేదో సమ్ అమ్యూజ్మెంట్ పార్క్ ఏదన్నా పోస్టర్ అనుకున్నా నేను. ఇట్ లుక్స్ హారిబుల్. చాప్టర్ 1 చాప్టర్ 2 అంట. Hello everyone, welcome to another episode of Point and a Podcast, episode 73. 73 likes రావాలి వీడియోకి. 73 people హైప్ చేస్తే నేను మీ ఇంటికి జొమాటో డెలివరీ చేస్తాను. సో ప్లీజ్ డూ దాట్. Yes. And let's begin the podcast. Yo! So, Paradise వచ్చింది. అగలా స్టేషన్. Paradise. మెట్రోలో ట్రావెల్ చేసే వాళ్ళకి రెఫరెన్స్ అది. హైదరాబాద్ మెట్రో. ఎస్, పారాడైజ్ టీజర్ వచ్చింది. టీజర్ ట్రైలర్ వాట్ ఎవర్ ద టీజర్, వాట్ ఎవర్ ఇట్స్ కాల్డ్. ఎట్లా డిస్కస్ చేద్దాం? గుడ్స్ అండ్ బ్యాడ్స్ అండ్ అగ్లీస్ అట్లా. ఇస్ ద గుడ్ థింగ్ ఓవరాల్ గా ఎట్లా అనిపించింది? ఓవరాల్ గా ఇస్ ఓకే, గుడ్. ఓకే, 6 on 10 I think. 5 or 6 on 10. 6. I think I mean దీంట్లో ఇంకేమైనా డిఫరెంట్గా చూపిస్తారు అనుకున్నా. అంటే ఆబ్వియస్లీ అందరికీ తెలుసు ఈ సినిమా వైలెంట్ సినిమా, రక్తపాతం ఉంటుంది అని. వేరే సినిమాలతో కంపేర్ చేస్తే దీంట్లో ఇంకేమన్నా కొత్త రీజన్ ఉందేమో, కొత్త యాంగిల్ ఉందేమో అట్లేం అనిపించలేదు. ఇట్ ఫెల్ట్ లైక్ ద స్టోరీ లైన్ ఇస్ స్టిల్ ద సేమ్. ఒకడు అందరి కోసం వస్తాడు ముందుకి, సేమ్ కేజీఎఫ్ ప్లాట్ లైన్ టైప్. ఇట్లా ఒకడు అందరి కోసం నిల్చొని దొరల్ని పైన వాళ్ళని కొడతాడు అనేది. It seems like that's what they are doing in the movie. టీజర్ గురించి మాట్లాడితే స్టార్టింగ్ లో ఇట్లా సింగిల్ హ్యాండ్ పెట్టిండు, ఇట్లా ప్రాపర్ బోయా షాట్ ఉండే. బోయా పార్టీ డైరెక్టర్ బోయా ఓడేలా. అండ్ బీజిఎం కి స్కోప్ లేకుండే. నేను ఇంకా ఎక్కువ ఎక్స్పెక్ట్ చేసిన నేను నుంచి. యాక్చువల్లీ బీజిఎం అంతా ఖాస్ లేకుండే. అండ్ జనాలు ఆల్రెడీ స్టార్ట్ చేసారు, నువ్వు డీసీ లోకేష్ కనకరాజ్ కి అయితే కొడతావు, నువ్వు మావన్ కొట్టవా, నువ్వు పారాడైజ్ కి కొట్టవా. స్పేస్ లేదు, ఆయన అంత గట్టిగా జాగలేదు, అది లేదు అంటే యాడ కొడుతుంది. యాక్చువల్లీ నాకు ఫస్ట్ బిగినింగ్ డైలాగ్ అర్థం కాలే. నేను యాక్చువల్లీ టీజర్ చూసినప్పుడు నాని ఫస్ట్ చెప్పిన డైలాగులు నాకు అర్థం కాలే. నేనేమనుకున్నా అంటే మేబీ ఆ తెలంగాణ యాస చాలా స్ట్రాంగ్ ఉందేమో. మనం తెలంగాణ మనుషులు కాదు, అంటే మనం హైదరాబాద్ లో పెరిగినాం, బట్ వీ డోంట్ నో ద లైక్ ద రూట్ తెలంగాణ. వీఆర్ రాయలసీమ, వీఆర్ నాట్ ఈవెన్ ఆంధ్ర. నౌ ఇట్ ఇస్, బట్ ఐఎమ్ సేయింగ్ మనకంత తెలియదు కదా పదాలు. నేను ఐ థాట్ దట్ ఏదైనా స్పెసిఫిక్ పదాలు వాడతారో నాకు తెలియదు అనుకున్నా. బట్ దెన్ దాని తర్వాత ఇంగ్లీష్ ట్రాన్స్లేషన్ చూస్తే, మళ్ళీ హెడ్ ఫోన్స్ పెట్టుకొని చూస్తే ఇది యాక్చువల్లీ నార్మల్ తెలంగాణ, ఇది నాకు అర్థమవుతుంది ఇది. బట్ ఇట్స్ జస్ట్ ఆ మిక్సింగ్ ఏదో తేడా ఉంది. మళ్ళీ మోహన్ బాబు డైలాగ్ కరెక్ట్ ఉంది. అవును, నాని డైలాగ్ మ్యూజిక్ రాదు కదా, ఇక్కడైతే మ్యూజిక్ కూడా ఉంది. సో ఆ మ్యూజిక్ ఎక్కువ ఓవర్ పవర్ అది ఆ రెండు మిక్సింగ్ ఏదో తేడా ఏందో చాలా వియర్డ్ గా అసలు వినపడలేదు. నాని లాస్ట్ లో 2 సార్లు చెప్పకపోయింటే నాకు ఆ డైలాగ్ అర్థమయ్యేది కాదు. ఈ జాగా ఎవరిది, ఈ దేశం ఎవరిది, అది చెప్పకపోయింటే 2-3 సార్లు చెప్పకపోయింటే ఐ థింక్ నేను ఆడియన్స్ లో వచ్చాను అని చెప్పి నేను క్వశ్చన్ మార్క్ ఫేస్ చేసేవాడిని. బట్ అండ్ ఆల్సో దసరా టీజర్ కి నాకు సిమిలారిటీ ఏమనిపించిందంటే, లాస్ట్ కి వాడు ఇట్లా అంటాడు, ఇట్లా దాంట్లో ఇట్లా మీసం తిప్పి ఇట్లా రక్తం ఏదో తీసుకొని ఇట్లా అంటాడు, ఏదో గొడ్డలు ఇట్లుంటది కదా, ఇట్లా 2 కట్టేసి ఉంటాయి పళ్ళల్లో పెట్టుకొని ఇట్లా అంటాడు. షార్ట్ అది ఫుల్ హైప్ ఉండే అప్పట్లో. కరెక్ట్. యాక్చువల్లీ సిమిలర్లీ ఇక్కడ కూడా చైనింగ్ ట్రై చేసిండు. అది మూవీలో యాక్చువల్లీ పండదు, కానీ ఏదో ఆ సీన్ కరెక్ట్. ఆ మూవీలో యాక్చువల్లీ అది అంత హై సీన్ కూడా కాదు, అది జస్ట్ టీజర్ అట్లా అనిపిస్తుంది. టీజర్ కి సెట్ అవుతుంది అది. ఇన్ఫాక్ట్ నువ్వు పారాడైజ్ నువ్వు ఇది చెప్పినావు కదా, దసరాలో ఉన్న మ్యూజిక్ కంపేర్ టు ద టీజర్, దిస్ మ్యూజిక్ ఐ లైక్ దట్ వన్ బెటర్. అది సంతోష్ నారాయణ కదా దాంట్లో, కానీ అరవడాలు ఏమి ఉండవు. బట్ దాని మ్యూజిక్ వాజ్ బెటర్ అనిపించింది, సింపుల్ గా అండ్ ఎఫెక్టివ్, హైప్ ఉంటుంది, హైప్ ఇస్తుంది. అండ్ దీంట్లో ఓన్లీ రాఘవ్ జుయాల్ ఊరికే ఒక షాట్ లో వచ్చాడు, మోహన్ బాబు ఊరికే ఒక షాట్ లో వచ్చాడు. అండ్ మోహన్ బాబు సేమ్ అదే మళ్ళీ అంటే టిపికల్ విలన్ థింగ్, సిగార్ పెట్టుకొని ఇట్లా స్లో మోషన్ లో వా అనుకుంటూ ఇలా రావడమే ఉంది. సో అవన్నీ చూసాక కొంచెం చిటపట కొంచెం క్రింజ్ ఉండే. ఏది అది ఇట్లా దిష్టి తీసుకున్నప్పుడు నెత్తురంతా చటపట
కొంచెం బెటర్ లైన్ ఏదన్నా రాసి కొంచెం ఏమో మేబీ అదేమన్నా అంటే తెలంగాణ వాళ్ళకి అది మేబీ స్పెసిఫిక్ ఏమో, అంటే దిష్టి తీసినప్పుడు అట్లా అంటే అట్లా అంటారు కదా. ఏమో నేను అనుకోవడం. Maybe. సో మేబీ ఉందేమో, మనకు తెలియదు మా కల్చరల్ కాంటెక్స్ట్. బట్ స్టిల్ కల్చరల్ కాంటెక్స్ట్ లేకపోయినా కూడా ఆ ఎమోషన్ అనేది కూడా అంత, హీ సిట్టింగ్ ఆన్ హీప్ ఆఫ్ లైక్ ఇట్లా మనుషులు ఐఎమ్ ప్రిటీ షూర్ చాలా సీన్లు బోయా రేంజ్ ఉంటాయి, బోయా స్టైల్లో ఫైట్స్ కొడితే ఇక ఎగిరిపోయి Maybe. వాడు బౌన్స్ అయిపోయి. అండ్ జైల్లో ఫస్ట్ ఆఫ్ ఆల్ అందరిని చంపిన తర్వాత స్టాక్ ఎవరు చేస్తున్నారు వాళ్ళని, నేను ఐ వాంట్ టాక్ టు దాట్ గై. అందరినీ అందరిని ఒక అన్నా ఆగు నేను ఎక్కుతా వాళ్ళ మీద జర్రం జారి కింద పడి మళ్ళీ అరే బ్లేడ్లీ రా అని చెప్పి దాని తర్వాత దిష్టి తీసుకోవడం. యా దట్స్ ఐ మీన్ జనాలు అయితే అదైతే ఫుల్ ఒక సైడ్ ఏమో దే ఆర్ లైక్ నాని ఫుల్ మాస్ అవతార్ దిగారు అని కొంతమంది, ఇంకో సైడ్ ఏమో అసలు నాని ఏం చేస్తున్నారు, వాట్ ఈస్ దిస్ అబ్సల్యూట్ జెనరిక్ షిట్ అని చెప్పి కొంతమంది పెడతారు. బికాస్ నాని ఈజ్ నోన్ ఫర్ డూయింగ్ సంథింగ్ న్యూ కదా, బట్ ఐ గెస్ హీస్ ట్రైంగ్ టు ఏమంటారు ఇట్లా నేను మాస్ హీరో అయిపోవాలి ఇప్పుడు, బికాస్ ఎప్పుడు కూడా ట్రైయింగ్ ఎవ్రీథింగ్ ఈస్ ట్రైయింగ్ ఎవ్రీథింగ్. ఈజ్ లైక్ ఈ సినిమాతో నేను ఇక మాస్ లెవెల్లో నేను ఇక ఫుల్గా జనాలు ఇంప్రెస్ చేయాలి అని మేబీ ఉందేమో సినిమాలో పస. సో ఐఎమ్ ఓన్లీ హోప్ఫుల్ అబౌట్ నాని అంతే, బికాజ్ మరి అంత దరిద్రంగా దెబ్బ అయితే వేయలేదు ఇప్పటిదాకా నాని. సో విల్ వెయిట్ అండ్ సీ హౌ దట్ ఫిల్మ్ ఇస్. సో ప్లీజ్ యూ గైస్ ఆల్సో లెట్ us know. బాగుండే ఇట్లా ఒక కట్ ఉంటది, ఇంకో సీన్ లో ఏదో ఇట్లా పల్టీ కొడుతూ ఉంటాడు, అది కట్టి జపక్కని ఇట్లా ఎగిరి గొడ్డలతో ఇట్లా ఫ్లిప్ లాగా ఉంటుంది. ఆ షాట్ బాగుండే, ట్రాన్సిషన్ అది బాగుండే. కరెక్ట్. అండ్ పీపుల్ ఆర్ ఐ మీన్ మధ్యలో ఎక్కడ థియరీలు కూడా వచ్చిండే దట్ మేబీ చిరంజీవి మైట్ హ్యావ్ గెస్ట్ అపియరెన్స్ ఇన్ దిస్ ఫిల్మ్ అని, బికాస్ ఐ థింక్ శ్రీకాంత్ డూయింగ్ ఫిల్మ్, అది ఎంతవరకు అవుతుందో తెలియదు. బట్ యా ఉన్నాడంటే చిరంజీవి మెంటల్ గా ఐ థింక్ క్లైమాక్స్ లో దట్ ఈస్ లైక్ ప్లేయింగ్ ఏమంటారు నీ ట్రంప్ కార్డ్ ని బయట తీసేయడమే అనమాట. ఇఫ్ జెన్యున్లీ చిరంజీవి కమ్స్ ఇన్ ద క్లైమాక్స్ దట్ విల్ బి క్రేజీ. సో యా యూ గైస్ ఆల్సో లెట్ us know what did you think of Paradise. ఎట్లా ఉందో చెప్పురి. నెక్స్ట్ విశ్వనాథన్ సన్స్ ట్రైలర్ వచ్చింది, అండ్ సూర్య అండ్ ఆమె పేరు మమితా బైజు. యా ఇట్ లుక్స్ లైక్ అ స్వీట్ క్యూట్ ఫిల్మ్, ఫ్యామిలీస్ ని అందరినీ ఆకట్టుకునే సినిమా. వెంకీ అట్లూరి మీద దెర్ ఇస్ డీసెంట్ హోప్. యా మరి షిట్ తీయడు అని ట్రైలర్ అయితే లుక్స్ ఇంట్రెస్టింగ్. అండ్ దాంట్లో ఏమి దే ఆర్ నాట్ గోయింగ్ ఫర్ లైక్ గిమికీ 20-year-old, అంటే యూజువలీ సినిమాల్లో వెన్ యంగ్ గర్ల్ లైక్స్ ఓల్డ్ గై యూజువలీ కామెడీ అండ్ దాన్ని సిల్లీ చేస్తారు కదా, ఆర్ లైక్ దాన్ని జెనరిక్ షిట్ చేస్తారు, అది చేయలేదు, అట్లా చేయలేదు, కొంచెం సీరియస్ గానే దీన్ని డీల్ చేస్తారు అన్నట్టుగా అనిపించింది. అండ్ దెర్ ఇస్ అ వెరీ క్యూట్ బేబీ ఆల్సో ఇన్ ద ఫిల్మ్, సూర్యాస్ కిడ్ ఐ థింక్, దట్ రౌండ్ బేబీ ఇంత బుడ్డి ఇంత ఉంది బొమ్మలాగా బుడ్డి బేబీ అబ్బాయి అదే ఉంది. ఐ మీన్ ఐఎమ్ సేయింగ్ బేబీ, యా సో బుద్ధి బేబీ. సో ఇంకేముండే ఆ ట్రైలర్లో, there is a Jyotika joke in the trailer at the end which was funny. చంద్రముఖిలో జ్యోతిక లాగా ఎందుకు చేస్తున్నావు అని. I mean okay, yeah it's a good joke. నాకు అది unexpected గా వచ్చింది. I thought it was funny. And then obviously Surya is married to Jyotika, so ఆ డబల్ లేయర్ కూడా పనిచేసింది ఆ జోక్. ఇంకేముండే ట్రైలర్ ఏమో నాకు చాలా సప్పగా ఉన్నాడు అనిపించింది ట్రైలర్. సప్పగా ఉన్నది, మేబీ సినిమాలో కొంచెం ఇంకా పస ఉందేమో మరి. బట్ అంటే ట్రైలర్లో పెట్టడానికి ఇంకా బికాస్ ప్లాట్ పాయింట్ ఎట్లాగా అందరికీ తెలుసు అది. సో ట్రైలర్లో ఇంకేం కొత్తగా ఆఫర్ చేయడానికి ఏం లేదు. ఎవ్రీబడి నోస్ దట్ ఇట్ ఈస్ అబౌట్ దాట్ ఓన్లీ, దట్ యంగ్ గర్ల్ అండ్ ఓల్డర్ గై. సో విల్ సీ వాట్ ద మూవీ. ఐ థింక్ అది రిలీజ్ అవబోతుంది విత్ ఇన్ ఐ థింక్ నెక్స్ట్ వీక్ వస్తుంది ఆ సినిమా, విశ్వనాథన్ సన్స్. సో వెంకయ్య అట్లూరి అండ్ నాగవంశీ ఆర్ గివింగ్ ఇంటర్వ్యూస్ బ్యాక్ టు బ్యాక్. అండ్ జనాలు కొంచెం అంటే డీసెంట్ హోప్ ఉంది. విల్ సీ, బాగుందంటే విల్ గో వాచ్ అండ్ విల్ గివ్ ఎ రివ్యూ. సో టాకింగ్ అబౌట్ నాగవంశీ డిడ్ అ పాడ్కాస్ట్ విత్ రా టాక్స్ విత్ వికే వంశీకృష్ణ. ఒక గంటన్నర పాడ్కాస్ట్ చేశాడు. అండ్ ఐ డోంట్ నో హీస్ ఎక్స్పోజింగ్ హిమ్సెల్ఫ్ ఐ థింక్ త్రూ హిస్ పాడ్కాస్ట్. బుక్ మై షోలో మేము ఫేక్ చేస్తాం, అండ్ బుక్ మై షోలో అపారెంట్లీ స్పాన్సర్డ్ అని కనిపిస్తుంది అంట. నౌ దట్ ఐ డెంట్ నో యాక్చువల్లీ. బుక్ మై షోలో రేటింగ్స్ ని అంటే బుక్ మై షోలో దాన్ని పుష్ చేయడానికి వీళ్ళే డబ్బులు ఇచ్చి చేస్తే దానికి స్పాన్సర్డ్ అని కనిపిస్తుంది అంట. సో ఇప్పుడు హీఈస్ సేయింగ్ దట్ నౌ దే ఆర్ నాట్ డూయింగ్ ఇట్ ఎనీమోర్, బట్ ఐ డోంట్ హ్యావ్ ఎనీ ఫెయిత్. అది ఈయన చేయకపోవచ్చు, వేరే వాళ్ళు చేస్తూ ఉండొచ్చు కదా. అదొకటి. ఇంకోటి కలెక్షన్స్ మీద వచ్చే
పోస్టర్ మీద వచ్చి అవన్నీ ఫేక్ అని ఎప్పటి నుంచో చెప్తున్నాడు. ఈజ్ బ్లేటెంట్లీ సేయింగ్ ఇట్, దానికోసం కొట్టుకోకండి అని. అండ్ ఈజ్ లైక్ ఫ్యాన్స్ కోసం చేస్తున్నాం మేము ఇది కలెక్షన్స్ అని. ఏ ఫ్యాన్ అడిగాడో నాకు జెన్యున్గా వాళ్ళతో ఐ వాంట్ టు టాక్ టు దెమ్. విచ్ ఫ్యాన్ ఈజ్ ఆస్కింగ్. మీరు అడగడం బంద్ చేసేయండి, వాళ్ళు ఇయ్యారు ఆ పోస్టర్లు కూడా. అండ్ బట్ దట్ ఈస్ అ వెరీ ఎస్కేపిస్ట్ ఆర్గ్యుమెంటే అది. వాళ్ళు అడిగారు కాబట్టి మేము వేస్తున్నాం. యాక్చువల్లీ మాకేం ఇంట్రెస్ట్ లేదు డబ్బులు వేయడానికి దాని మీద. వాళ్ళకు కూడా తెలుసు అది హెల్ప్ అవుతుంది అని. వాళ్ళు అట్లా మార్కెట్ చేసుకున్నారు ఆ సినిమాని అంటే జనాలు హెల్ప్ అవుతుంది మార్కెటింగ్లో. దీనికి డబ్బులు వస్తున్నాయంటే మేబీ బాగుందేమో సినిమా. స్టార్ట్ చేసిందే వాళ్ళు సక్సెస్ మీట్లు, ప్రీ సక్సెస్ మీట్లు అన్ని షిట్ ఉన్నా కూడా వచ్చి ఆడకపోయినా కూడా మేము కల్ట్ సినిమా చేసేసినాము అది ఇది అని చెప్పి తొడలు కొట్టడము అవన్నీ చేసి మళ్ళీ దాని తర్వాత మళ్ళీ బ్లేమ్ మళ్ళీ ఆడియన్స్ మీద. మీరు అడిగారు కాబట్టి మేము చేస్తున్నాం. యాక్చువల్లీ మాకైతే అండ్ ఇంకా గుంటూరు కారం డిఫెండ్ చేస్తుండు, నాకు అర్థం కావట్లేదు. గుంటూరు కారం ఏంట్రా అయ్యా. ఇక గుంటూరు కారం ప్రకాష్ రాజ్ డబ్బింగ్ చూస్తేనే తెలుసు అది ఎంత బాత్రూమ్ సౌండ్తో తీశారు అనేది, ఎంత కేర్లెస్గా వదిలేరు మన మీద అని. సంక్రాంతికి రిలీజ్ చేయాలని చెప్పి డిసైడ్ అయ్యారు. సమ్ ఎన్విరాన్మెంట్ వల్ల ఫెయిల్ అయింది. వాట్ ఎన్విరాన్మెంట్ ఏమని చెప్పిందంటే హనుమాన్ వచ్చింది, హనుమాన్కి తక్కువ థియేటర్లు వచ్చినాయి, గుంటూరు కారంకి ఎక్కువ వచ్చినాయి. సో ఆ నెగిటివ్ పిఆర్ వల్ల మూవీ వర్క్ అవ్వలేదు అంటుండు, ఆ ఎన్విరాన్మెంట్ వల్ల. ఎందుకంటే అంటే ఎక్కువ థియేటర్లు వస్తే నెగిటివ్ గా వర్క్ అయిందా? జనాల్లో ఆ నెగిటివిటీ వచ్చేసిందంట. గుంటూరు కారం ఎన్ని థియేటర్లు ఎక్కువ థియేటర్లు ఇస్తారు, హనుమాన్ కి అసలు ఇవ్వట్లేదు. తొడగూరు ఏం కాదు, అదో బఫూన్ సినిమా ఫస్ట్ ఆఫ్ ఆల్ తీసింది దానికి. అంటే హీఈస్ నాట్ అట్ ఆల్, అంటే ఆబ్వియస్లీ హీ కాంట్ యాక్సెప్ట్ బికాస్ నీ ఓన్ బాస్ గురించి నువ్వు ఎందుకు. బట్ అజ్ఞాతవాసి బాగాలేదు నేను ఒప్పుకుంటా అన్నాడు. అచ్చా, ఐ థింక్ మేబీ ఈవెన్ త్రివిక్ సార్ సెడ్ దట్ దీన్ని అయితే ఒప్పుకో, గుంటూరు కారం గురించి ఎక్కువ మాట్లాడంటే మూతి పడబడతాను మేబీ. గుంటూరు కారంలో ఐ మీన్ అదే గుంటూరు కారం ఎందుకు డిఫెండ్ చేస్తున్నా ఇంకా నాకు అర్థం. గుంటూరు కారం అంత అగ్రెసివ్ గా డిఫెండ్ చేస్తారు. మేబీ వాళ్ళకి డబ్బులు వచ్చాయేమో, బట్ దట్ డజంట్ మీన్ దట్ ద మూవీ ఈస్ గుడ్. ద మూవీ ఈస్ కొన్ని చోట్ల వచ్చింది, కొన్ని చోట్ల రాలే అన్నాడు డబ్బులు. బట్ ఎనీవే సంక్రాంతికి మహేష్ బాబు మూవీ అంటే అది మినిమం గ్యారంటీ. దాంట్లో ఏమి ఎక్కువ ఖర్చు పెట్టేది కూడా ఏం లేదు. ఆబ్వియస్లీ బ్రేక్ ఈవెన్ చేస్తుంది, కానీ మూవీ అంత షిట్ ఉన్నా కూడా అది ఇంకే టైంలో వచ్చింటే ఎత్తి కొట్టేటోళ్ళు, బండబూతులు తిట్టేవాళ్ళు. మొత్తం లిటరలీ ఏంది మహేష్ బాబుతో ఒక ఆల్బమ్ నువ్వు డాన్స్ లేపించి వదిలేసినావు మొత్తం సినిమా అంతా. మహేష్ బాబుతో డాన్స్ లేపించినావు, దట్స్ ఆల్ యూ డిడ్. మిగిలిందంతా ప్యాచ్ వర్కే మొత్తం చుట్టూ అంతా. ఇంత హారబుల్ గా డబ్బింగ్ లో డైలాగులు చేంజ్ చేసి గలీజ్ మాదొక రోస్ట్ మోడల్ వీడియో ఉంటుంది, వాచ్ దట్. యా, వి షాట్ ఆన్ గుంటూరు కారం. సో బట్ గుంటూరు కారం డిఫెండ్ చేయడం కాకుండా ఏంది ఆ కలెక్షన్స్ గురించి మాట్లాడినప్పుడు హీ కీప్ సేయింగ్ దట్ లేదు గుంటూరు కారం బాగా పైసలు వచ్చింది, మాకైతే ఫుల్ పైసలు వచ్చినాయి. సో దట్ మీన్స్ దట్ ద మూవీ ఈస్ గుడ్. బట్ హీ ఓన్లీ సేస్ దట్ కలెక్షన్స్ అన్ని ఫేక్, మేము అసలు దీని గురించి సంబంధం లేదు, మేము ఊరికే ఫ్యాన్స్ కోసం చేస్తున్నాం అని. ఏం బక్వాస్ అంతా చేస్తూ ఉంటారు, నాకు అర్థం కాదు. అండ్ దెన్ హీ సేస్ మార్కెటింగ్ అసలు వేస్ట్. మార్కెటింగ్ ట్రైలర్ సాంగ్సే సినిమాకి హైప్ ఇస్తే జనాలు లోపల. మరి తెలిసినప్పుడు ఎందుకు చేస్తున్నావు మార్కెటింగ్ కి అది ఇది అంటే ఈజ్ లైక్ లేదు డిస్ట్రిబ్యూటర్స్ అడుగుతారు, మీరు అసలు మార్కెటే చేయట్లేదు, ప్రమోషనే చేయట్లేదు. బట్ డిస్ట్రిబ్యూటర్స్ అంటే దే ఆర్ నాట్ లైక్ సమ్ అదర్ ఎంటిటీస్. నువ్వే పోయి మాట్లాడచ్చు కదా, సార్ సినిమా ట్రైలర్లు అవి రిలీజ్ చేద్దాం మంచిగా, ఇవన్నీ పెడితే ఎవరు పట్టించుకోరు. బట్ he's like I have to do it చేయాల్సిందే అన్నట్టు. But then if you have to do it then don't complain about it. You keep saying that లేదు మార్కెటింగ్ వేస్ట్ అది ఇది అంటూ, బట్ దెన్ యూ అసలు ఆయన అడిగాడు మార్కెటింగ్ అవసరమా అంటే అప్పుడు చెప్పినట్టున్నాడు. నాగవంశి ఏం కంప్లైంట్ చేయలేదు. నో, మార్కెటింగ్ చేస్తున్నప్పుడు చాలా రిలక్టెంట్ గానే చేస్తున్నాడు కదా. హీస్ నాట్ డూయింగ్ ఇట్ లైక్ ఫుల్ నేను మజా చేస్తున్నా మార్కెటింగ్ అది ఇది కాదు. హీస్ వెరీ, ఆయనకి ఇంట్రెస్ట్ అనుకుంటా మరి, ఏమో మరి ఆయన చూస్తే మాత్రం అసలు దీనివల్ల ఒక టికెట్ తెగట్లేదు, నాకు ఇంట్రెస్ట్ లేదు అన్నట్టు. బట్ నేను చేస్తున్నా, ఎందుకు చెయ్యాలి కాబట్టి నేను చేస్తున్నా. ఆ పాడ్కాస్ట్ కిందకి వచ్చినాను పాడ్కాస్ట్ తో యా, బట్ జస్ట్ ఇన్ జనరల్ ఆల్సో కీప్స్ కంప్లైనింగ్ అబౌట్ ఇట్, బట్ కీప్స్ డూయింగ్ ఇట్ ఫర్ సమ్ రీజన్. చేసుకుంటూనే ఉన్నాడు. అండ్ హీ వాజ్ టాకింగ్ అబౌట్ ఏంది డైలీ ఒక సినిమా షూట్ కి 15 లక్షలు అవుతుంది పేరు మినిమం. అదే ఎపిక్ సినిమా 50 మెంబర్స్ తో చేయలేము అని చెప్పాడు. అండ్ తక్కువ మినిమం 150 పీపుల్ ఉన్నారు సెట్ లో. ఎందుకు అట్లా 150 పీపుల్ ఎందుకు అంటే చేయొచ్చు, అదే షూట్ 50 పీపుల్ తో కూడా చేయొచ్చు. బట్ ఫెడరేషన్ ఏదైతే ఉందో వాళ్ళు ఈ కెమెరా వస్తుందంటే 9 ఖచ్చితంగా ఉండాలి అంటారంట. యూ కాంట్ ఆర్గ్యూ విత్ దెమ్ సేయింగ్ దట్ లేదు 9 కాదు నాకు 2 చాలు దీనికి అనేది. యూ కాంట్ టాక్ టు దెమ్ అబౌట్ అది. ఓకే, దాని తర్వాత ఏందో డాన్సర్ల గురించి ఫైటర్ల గురించి చెప్పాడు. నీకు ఫైటర్లు అంతమంది ఎందుకు, నువ్వు ఏదో గలీజ్ మూవీ ఇస్తేనే అంతమంది ఫైటర్లు అంటే ఈ సేయింగ్ 10 మంది ఫైటర్లు బాంబే నుంచి తెప్పించుకున్నాం అనుకో, ఫెడరేషన్ వాళ్ళు ఏమంటారంటే మా వైపు నుంచి కూడా 10 మంది ఉండాలి అని చెప్తారంట. సో దట్ 5 తీసుకోవచ్చు.
ఐ డోంట్ నాకు అదే ఆ లాజిక్ అర్థం కాలే. మేబీ అదే ఆ ఫైట్ లో ఎంతమంది 100 మందిని తీసుకొచ్చి ఇష్టం వచ్చినట్టు కొట్టుకునే ఫైట్లే ఉంటాయి కదా ఆబ్వియస్లీ. అప్పుడు 100 మంది ఉంటే ఇక ఆబ్వియస్లీ ఎక్కువే ఉంటుంది, అదేమి తక్కువ 50 మెంబర్స్ అయితే చేయలేవు. ఫస్ట్ ఆఫ్ ఆల్ నువ్వు ఫైట్లు డిజైన్ చేసేది దరిద్రంగా డిజైన్ చేస్తున్నావు. ఇట్స్ జస్ట్ జనాలు వచ్చి ఎగిరేది, వాడు ఇక్కడికి ఎగిరిండు వాడు అక్కడికి ఎగిరిండు, ఆ చుట్టుపక్కల ఉన్న ఫైటర్స్ వాళ్ళ పని అదే కదా. అవునవును. నువ్వు అంత ఆ సీన్ నే డిజైన్ చేయడం వేరేలా డిజైన్ చేస్తే నువ్వు 10 మందితో కూడా ఇంకా డబల్ ఇంపాక్ట్ క్రియేట్ చేయొచ్చు. బట్ దే డోంట్ వాంట్ టు డూ దట్. లేదు మా ఫైట్ మాస్టర్ చెప్పిండు 50 మంది రావాలి, కొడితే గాలోకి ఎగరాలి. ఇదే నాన్ సెన్సే, గలీజ్ ఎక్స్క్యూజ్లు అన్నీ. అండ్ దెన్ ఫెడరేషన్ వాళ్ళు ఆ రూల్ పెట్టింది ఏదో రీజన్తో పెట్టుంటారు, దట్ లేదు మన తెలుగు వాళ్ళు కూడా వర్క్ ఫోర్స్ రొటేషన్ లో ఉండాలి అని. బట్ ఇట్ ఈస్ క్రేజీ. 15 లక్షలు ఒక రోజు డైలీ అంటే దేవుడా, అది కూడా ఎపిక్ సినిమాకి. ఈ సెట్ దట్ వైష్ణవి చైతన్య అండ్ ఆనంద్ దేవరకొండ ఏం చేస్తారు 15 లక్షలు అవుతుంది ఒక్కొక్క డేకి అంటే దట్ ఈస్ క్రేజీ మనీ అది అసలు. క్యాజువల్లీ ఈజ్ సేయింగ్ దట్. యా, సో దొంగనా కొడుకు మిస్టర్ మౌలీస్ పోస్టర్ వచ్చింది. అండ్ రాబరీ క్రైమ్ కామెడీ అని చెప్పి అదేంటది క్యాప్షన్ ఉంది. శ్రీను కొంబాలా పైకెళ్ళు శ్రీను కొంబాలా సినిమా. శ్రీను కంబాలా శ్రీను కంబాలా సినిమా. అండ్ అఫ్ కోర్స్ దిస్ ఇస్ బీయింగ్ ప్రొడ్యూస్డ్ బై మైత్రి స్టాంప్ ఉంది ఈసారి మౌలి. అండ్ మౌలి ఈజ్ ఆల్రెడీ స్టార్టింగ్, హీస్ ఆల్రెడీ ప్రమోటింగ్ ద ఫిల్మ్. రీల్ పెడుతున్నాడు, ఈస్ గోయింగ్ ఆన్. ఏం అప్డేట్ వచ్చినా ఇక రీల్స్ అప్పుడు. మౌలియే మొత్తం హోల్ అండ్ సోల్ సినిమా హీరో చేస్తాడు, దాని తర్వాత మార్కెటింగ్ చేస్తాడు, దాని తర్వాత హీఈస్ ఓన్లీ టాకింగ్, హీఈస్ ఓన్లీ లైక్ అంటే ఏ లెవెల్లో మార్కెటింగ్ చేస్తుండే అసలు లిటరలీ పోయి ఎవ్రీడే అంటే కాంటెంట్ ప్రొడ్యూస్ చేస్తున్నాడు, దాంట్లో నుంచి సినిమాలో నుంచి కాంటెంట్ తీసుకొస్తున్నాడు, తనే రాస్తాడు అది ఆబ్వియస్లీ. ఎస్ 100% అది. అండ్ మేబీ అనుకొని ఉంటారు కూడా ప్రాబ్లీ దట్ అరే ఈ సినిమా ఇట్లా ఉంటుంది, ఈ సినిమా ఎలిమెంట్లో ఇది తీసుకొని మేబీ ఐ కెన్ మేక్ సంథింగ్, మేక్ లైక్ అ స్కెచ్ ఆర్ సంథింగ్ అని. బట్ యా, సో మౌలి ఈస్ గోయింగ్ టు కమ్ అప్ విత్ అ మూవీ. అది ఎప్పుడు ఐ థింక్ ఇట్ ఈస్ కమింగ్ సెప్టెంబర్లో ఎప్పుడు రిలీజ్ అవుతుంది అనుకుంటా, ఇఫ్ ఐఎమ్ నాట్ రాంగ్. యా, ఇట్ ఈస్ గోయింగ్ టు కమ్ సూన్. మనం అప్పుడు మౌలిని కలిసినప్పుడు డ్యూరింగ్ హిస్ బర్త్డే ద డైరెక్టర్ వాజ్ సేయింగ్ దట్ 70% షూట్ అయిపోయింది అని. అప్పటికి ఐ థింక్ దే వర్ మోస్ట్లీ డన్. హీ సెడ్ దట్ కొంచెం ఉంది ఇంకా. అండ్ హీ సెడ్, స్పాయిలర్ కాదు, హీ సెడ్ దట్ ఫ్యామిలీతో కలిపి ఏదో సమ్ క్రైమ్ నడుస్తుంది అంట, అంటే ఫ్యామిలీ కలిసికట్టుగా ఏదో క్రైమ్. యా, ఐ థింక్ దట్స్ ఓకే చెప్పచ్చు అనుకుంటా. యా, ఫ్యామిలీతో కలిపి క్రైమ్ ఏదో ఉంటుంది అని చెప్పారు, విచ్ ఇస్ ఇంట్రెస్టింగ్. విల్ హ్యావ్ టు సీ వాట్ హ్యాపెన్స్ విత్ దట్ ఫిల్మ్. ఎస్, నితిన్ ది కొత్త టీజర్ వచ్చింది, అలియాస్ రుక్మిణి అని చెప్పి నాని ప్రొడ్యూస్ చేస్తున్నాడు సినిమాని. దట్ లుక్స్ ద ట్రైలర్ యాక్చువల్లీ మొత్తం వచ్చిన టీజర్ అన్నింటిలో దట్ వాస్ ద మోస్ట్ ఇంట్రెస్టింగ్ వన్. నాని అంటున్నా, నితిన్ ఈజ్ సమ్ రైటర్ ఆఫ్ సమ్ బి గ్రేడ్ టైప్ నావెల్స్ ఏదో రాస్తున్నాడు. అండ్ హీఈస్ సేయింగ్ దట్ ఇట్స్ నాట్ హిజ్ నేమ్, అలియాస్ రుక్మిణి అంటే వాళ్ళ వైఫ్ పేరు పెట్టి పెన్ నేమ్ పెట్టి రాస్తున్నాడు అంట, విచ్ ఇస్ ఇంట్రెస్టింగ్. వై ఈజ్ హీ డూయింగ్ దట్? ఎందుకు చేస్తున్నా నాకు అర్థం కాలేదు, బట్ అదే ఇంట్రెస్ట్ ఉంది. ఐ థింక్ జస్ట్ అలా టీజ్ చేసి వదిలేదు. సో షూట్ ఎప్పుడు మొదలవుతుంది అంటే షూటింగ్ కూడా అవ్వలేదు ఆ సినిమాది. ఓకే, యా. అండ్ నితిన్ ఇస్ అన్ అబ్సల్యూట్ షిట్ ఆఫ్ అ స్లంప్. సో ఇంకా సేవ్ చేసేది నాని. ఐ థింక్ నేను కామెంట్ చేసిన దట్ ఈస్ నాని ఈజ్ అన్స్టాపబుల్ ఫోర్స్, Nithiin is unmovable object. So they both meet together అని. సో చూడాలి ఇక నితిన్. ఇంకా నాని కూడా సేవ్ చేయలేదంటే నితిన్ ఎంత దరిద్రం ఉందంటే, హీ హాజ్ ఆల్రెడీ చేంజ్డ్ హిస్ నేమ్ ఆల్సో టు NITHIIN ఆర్ సంథింగ్, నితిన్ అని వస్తుంది. అది ఎప్పటి నుంచో ఉంది అది, బట్ బిగినింగ్ లో ఉన్నప్పుడు అట్లా ఏం లేకుండే. లైక్ తేజ ఇప్పుడు రీసెంట్లీ మారింది, లాస్ట్ కపుల్ ఐ థింక్ ఆస్ట్రాలజీ టైప్ ఏదో చేంజ్ చేసినట్టున్నాడు. రాజా అవన్నీ పనికిరావు. I think Nani is the last savior of Nithiin. Yeah. But our teaser అయితే ఇంట్రెస్టింగ్ ఉంది. ఒకవేళ చూడకపోతే ప్లీజ్ వాచ్ దట్. It has an interesting premise. So yeah. And then మళ్ళీ ఇంకొక డంప్స్టరేట్స్కి యాడ్ చేస్తూ సందీప్ కిషన్ ఈస్ బ్యాక్. కరికాల ఆ మ్యాజికల్ వరల్డ్. అదైతే లిటరలీ నేను చూసి ఫస్ట్ ఆఫ్ ఆల్ ఇదేదో సమ్ అమ్యూజ్మెంట్ పార్క్ ఏదన్నా పోస్టర్ అనుకున్నా నేను. ఇట్ లుక్స్ హారిబుల్. చాప్టర్ 1 చాప్టర్ 2 అంట. సామి ప్లీజ్, సామి ఈ చాప్టర్ లో ప్లీజ్ బంద్ చేయవా. We don't want those chapters. And it is so obvious that it is AI. అదైతే లిటరలీ
దిస్ ఇస్ చాలా మంది ఏ అన్నారు. సందీప్ కిషన్ అదే పనిగా తను అఫెండ్ అయ్యి ఇదిగోండి స్టిల్స్ BTS అని చెప్పేసి యాక్చువల్ స్టిల్స్ పెట్టాడు దాంతో. బట్ దెన్ వై డస్ ఇట్ లుక్ సో బ్యాడ్ దెన్? దాని మీద ఏదో యాడ్ చేసిరు, సో అది యానిమేటెడ్ గా అట్లా అనిపిస్తుంది. అదే యానిమేషన్ సినిమా, బట్ యాక్చువల్లీ స్టిల్స్ ఉన్నాయి అంటున్నాం. లేదు, యానిమేషన్ సినిమా ఏం కాదు. ఓకే, బట్ ఎందుకు ఆ పోస్టర్ చాలా అట్లుందంటే అది మ్యాజికల్ వరల్డ్ కాబట్టి ఆ లుక్ ఇచ్చాడు. మ్యాజికల్ వరల్డ్ కాబట్టి సీదా ఏఐకి ఇచ్చేసి సందీప్ కిషన్ స్టిల్ ని క్రియేట్ ఎ టైటిల్ ఫర్ దిస్ అండ్ దెన్ యాడ్ అ క్యాప్షన్ అండ్ ఇఫ్ పాసిబుల్ యాడ్ అ లయన్ అన్నట్టుంది అది లిటరలీ. చూడు, జూలై అంట అక్టోబర్ అంట. ఏంది జూలై అక్టోబర్? చాప్టర్ 1 వచ్చేస్తుందా జూలై 2027? నెక్స్ట్ ఇయర్ వస్తుందంట చాప్టర్ 2. సందీప్ కిషన్ చాప్టర్లు ఎట్లా చేస్తున్నాడు సినిమాలు. ఇక్కడేమో ఒక సినిమాకి దిక్కు దివానా లేదు అంటే చాప్టర్లు వదులుతున్నాడు. ఇట్ ఈస్ అబ్సల్యూట్లీ వెరీ బ్యాడ్. కరికాల పోస్టర్ అయితే గలీజ్ ఉండేది, చాలా గలీజ్. ఇట్స్ నాట్ హ్యాపెనింగ్. ఉగందర్ మూనీ అండ్ ఫ్యాంటసీ అడ్వెంచర్. అచ్చా, అఫ్ కోర్స్, యా, 2 పదాలు విచ్ సందీప్ కిషన్ డజంట్ నో. అండ్ ఇది DC రిలీజ్ అయింది అండ్ కొరియన్ కనకరాజు కూడా రిలీజ్ అయింది. DC ఎవ్రీబడి సేయింగ్ ఇస్ గుడ్, కొరియన్ కనకరాజు ఎవ్రీబడి సేయింగ్ సత్య ఇస్ గుడ్. That's all. That's all the bottom line of both the reviews. వరుణ్ తేజ్ సినిమాలో వరుణ్ తేజ్ తప్పితే అందరికి క్రెడిట్ వెళ్తూ ఉంటుంది యూజువలీ. ఇట్ ఈస్ అన్ఫార్చునేట్. అండ్ కొరియన్ కనకరాజు ఈజ్ నాట్ యాజ్ గుడ్. అండ్ క్లైమాక్స్ పూర్తిగా AI చేసి పడేసారు. దాని క్లిప్స్ నేను ట్విట్టర్లో చూసా. అది ఏమంటారు, జనాలు థియేటర్లో రికార్డ్ చేసినవి గలీజ్ ఉన్నాయి అయితే. లిటరలీ దేర్ ఇస్ వన్ బ్లూ ఫిగర్, దేర్ ఇస్ వన్ రెడ్ ఫిగర్, ఫేస్ గలీజ్ VFX ఉన్నాయి. బట్ దట్ ఈస్ యువర్ క్లైమాక్స్. నువ్వు నీ క్లైమాక్స్లో కూడా నువ్వు పూర్తిగా అసలు నేను అది వరుణ్ తేజే కాదు ఇంకెవరినో ఫేస్ పెట్టేసి నేను అట్లా చేసి పడేస్తా ఇస్ క్వైట్ సాడ్. అంటే అది మేబీ ప్రొడక్షన్ ఏమైనా ఇష్యూస్ వచ్చినాయి మరి తెలియదు కానీ, బట్ దట్ లుక్ వెరీ. ఈవెన్ ద కామెడీ ట్రైలర్లో అంత వర్క్ అవ్వలే నాకు. ఐ థింక్ ట్రైలర్లో ఎక్కువ పెట్టలేదు, బట్ అపారెంట్లీ దేర్ ఆర్ ఫ్యూ సీన్స్, 3 జోకులు సత్య ఉన్నవి, అవంతా ఏం ల్యాండ్ అవ్వలే. బట్ కొన్ని సీన్స్ ఉన్నాయంట సినిమాలో దట్ ఆర్ వెరీ ఫన్నీ, హిలేరియస్ అని విన్నా. బట్ అపార్ట్ ఫ్రమ్ దట్ సినిమా అయితే పెద్దగా గొప్పగా లేదు, రొటీన్ గానే ఉంది కొంచెం అని చెప్పి అన్నారు. సో యా, ఇట్ ఈస్ అన్ఫార్చునేట్. వరుణ్ తేజ్ మళ్ళీ ఈజ్ హీ నీడ్స్ టు గో బ్యాక్. బట్ వీ సా అనదర్ ఫిల్మ్, వీ సా న్యూటన్స్ థర్డ్ లా. Oh, sorry, నేను చూసా. I did not. Saket did not see. I saw the movie with mom, dad. It's an interesting film. బాగుంది యాక్చువల్లీ, ఇట్స్ గుడ్. బట్ అంటే దీనికంటే బెటర్ థ్రిల్లర్స్ ఉన్నాయి, మలయాళంలోనే ఉన్నాయి, తెలుగులో కూడా ఉన్నాయి. బట్ స్టిల్ ఇట్ హ్యాస్ వెరీ నైస్ ఏమంటారు ఇంట్రెస్ట్ ఎలిమెంట్ క్యాప్చర్ చేస్తారు త్రూ అవుట్ ద ఫిల్మ్. అండ్ ఒక్కొక్క లేయర్గా అంటే ఇంతవరకే ఉంది ప్లాట్, మేబీ ఇదే అనుకుంటాము, బట్ దెన్ దేర్ ఇస్ అనదర్ లేయర్, మళ్ళీ దానికి ఇంకొక థర్డ్ లేయర్. సో అట్లా యాడ్ చేసుకుంటూ రివీల్ అవుతూ వెళ్తుంటుంది. ఇట్స్ నాట్ అబౌట్ ఏమంటారు ఓ ఈ మనిషి ఉన్నాడా ఇక్కడ అనేది ఈజ్ నాట్ ద సర్ప్రైజ్. దట్ ఈస్ ఆబ్వియస్ ఫ్రమ్ ద బిగినింగ్. ఈవెన్ వాళ్ళు కూడా రివీల్ చేసినప్పుడు కూడా వాళ్ళు ఇట్లా స్లో మోషన్లు పెట్టి కిల్లర్ అనే కాదు, జస్ట్ అంటే ఒక విధంగా అనుకో, అంటే ఇప్పుడు ఒకడు గుడ్ సైడ్ ఉన్నాడు, బ్యాడ్ సైడ్ ఉన్నాడు అనుకో, ఎవరైనా రివీల్ చేస్తున్నారు అనుకో వీడు బ్యాడ్ సైడ్లో ఉన్నాడు అని, వాడిని రివీల్ చేసినప్పుడు కూడా వాళ్ళు ఎక్కువ టైం స్పెండ్ చేయాలి ఆ రివీల్లో. బికాస్ ఐ థింక్ దే ఆల్సో అండర్స్టూడ్ దట్ ఆడియన్స్ విల్ నో దిస్, ఈ వీడియో అయి ఉంటాడు అక్కడ ఉన్నది అని, బికాస్ ఆ క్యారెక్టర్ వేరే సీన్స్ లో చూపిస్తారు. బట్ వై ఈస్ దట్ పర్సన్ దేర్ ఈస్ ద ఇంట్రెస్టింగ్ పార్ట్, ఈస్ ద ఇంట్రెస్టింగ్ ఎలిమెంట్ ఆఫ్ న్యూటన్స్ థర్డ్ లా. యా, బట్ ఇట్స్ అ నైస్లీ డన్ థ్రిల్లర్, బాగుండే, ఇంట్రెస్టింగ్ ఉండే. బిగినింగ్ లో కొన్ని డైలాగులు కొంచెం క్రింజ్ అనిపించాయి. సుమంత్ వి హీస్ ట్రైంగ్ టు బీ ఇంటెలిజెంట్ అండ్ హీస్ సేయింగ్ ద మోస్ట్ బేసిక్ యాజ్ షిట్, ఫోరెన్సిక్ పంపించండి, బోన్ మ్యారో చూడండి అది ఇది అని. బట్ దాని తర్వాత ఒక పాయింట్ తర్వాత మెల్లిగా there is also Srinivas Avsala in the film. Yeah, a long time no see. He should make a movie. Yeah, I don't know what is he doing. సినిమాల్లో యాక్టింగ్ చేయట్లేదు, సినిమా రాయన్ కూడా I don't know what is going on. I think సినిమా మన లాస్ట్ టైం అది ఆడలేదు కదా సినిమా, మేబీ ఇట్స్ డిఫికల్ట్ ఫర్ హిమ్ టు గెట్ ఫండింగ్ ఏమో. నాగశౌర్య ఎంప్లాయ్మెంట్ స్కీమ్ అది దట్ వన్. సో శ్రీనివాస్ అవసరాల మళ్ళీ సినిమా రాలే, సో వీఆర్ వెయిటింగ్ ఫర్ హిస్ ఫిల్మ్. బట్ యా, ఎవరైనా చూడలేదంటే న్యూటన్స్ థర్డ్ లా ఐమ్ షూర్ వచ్చేస్తుంది ఇంకా ఆన్లైన్. ఇప్పుడు థియేటర్లో నాకు తెలిసి దొరకదు అవి, సో ఆన్లైన్ వచ్చినప్పుడు వాచ్ ఇట్. ఇట్స్ అన్ ఇంట్రెస్టింగ్ మూవీ. థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్ దిస్ ఎపిసోడ్. ఈ ఎపిసోడ్ నచ్చితే లైక్ చేయండి,
షేర్ చేయండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో, అండ్ ఆల్సో సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్కి. రోస్ట్ మార్టం వీడియో ఈజ్ కమింగ్ Going to drop నైట్, అంటే ఐ మీన్ ఈ పాడ్కాస్ట్ ఎపిసోడ్ వచ్చేలోపు వచ్చేస్తుంది వీడియో. ఉంటుంది. యా యాక్చువల్లీ చెప్పి వేస్ట్, బికాస్ ఇది తర్వాత వస్తుంది దాని తర్వాత. బట్ ఒకవేళ చూడకపోయింటే ఎస్ గో వాచ్ రోస్ట్ మార్టం ఆఫ్ బరాబర్ ప్రేమిస్తా పీడిస్తా సంపేస్తా యాటిట్యూడ్ స్టార్ ఈజ్ గోయింగ్ టు ద పిట్స్ ఆఫ్ humanity and he's picking the most absolutely shittiest characters ever known to mankind. Next the only thing that is left for him to play is Ajmal Kasab. I think దాన్ని కూడా రొమాంటిసైజ్ చేస్తాడు. ఎగ్జాక్ట్లీ టెర్రరిస్ట్ ని కూడా రొమాంటిసైజ్ చేస్తాడు. సో యా ఒకవేళ చూడకపోతే వాచ్ ద రోస్ట్ మార్టం వీడియో అండ్ లైక్ షేర్ సబ్స్క్రైబ్ ఫర్ పాయింట్ ఏంటంటే ఎస్ next week we'll come up with another episode of Point Entante podcast Sunday 10 a.m. Thank you so much. Tada. Bye. And ఎప్పట్లాగే నాగార్జున గారు ఖాళీగా ఉన్నారు. Yes, Lenin released. It's finished.